এক সময় আমরা ভাবতাম আমরা স্বাধীন দেশের স্বাধীন মানুষ, কিন্তু একজনর কথা শুনিয়া বুঝতে পারলাম আমরা স্বাধীন দেশের স্বাধীন মানুষ নায়, আমরা রাজাকার। স্বাধীন দেশের স্বাধীন মানুষ কারা? যারার বাপ দাদায় চৌদ্দ গোষ্ঠীর যারা এই দেশের যুদ্ধ করছে, তারাই স্বাধীন দেশের স্বাধীন মানুষ। আর আমরার বাপ দাদা চৌদ্দ গোষ্ঠী ভাই বাদার যে যেমদি আছইন, তারা অকলই আমরা রাজাকার। আসলে দুঃখর বিষয়, এই দেশে পড়ালেখা করিয়া কুনু দাম নাই, পড়ালেখা করাইয়াও দাম নাই। একটা রিক্সার ড্রাইভার, সে তার রিক্সা চালাইয়াও তার একটা সন্তানরে চায় যে উচ্চ শিক্ষায় শিক্ষিত করুক, করিয়া বালা একটা চাকরির আশায় সে তাকাইয়া থাকে। আজকে অউ রিক্সার ড্রাইভারর ছেলেমেয়েরা চাকরি পায় না, পায় কারা জানইননি? যারা মুক্তিযোদ্ধার নাতিরা, মুক্তিযোদ্ধার ছেলেরা, মুক্তিযোদ্ধার পন্থীরা, এরাই চাকরি পায়, কেনে তারা মুক্তিযোদ্ধা। আর এই রিক্সার ড্রাইভার আর আমাদের মতো রাজাকাররা চাকরি টোটালিও নাই।